ఈరోజు గేమ్ ఏంటంటే గ్లాస్ పైన బాల్ ఉంది కదా, ఈ బాల్ ఇట్లా ఎగిరేసి గ్లాస్లో వేసిన తర్వాత ఈ గ్లాసుని బాల్ ఆ బకెట్లో వేసేయాలి. తొందరగా బాల్లన్నీ వేసేసిర్రు అనుకో వాళ్ళే విన్నర్. వాళ్ళకైతే అక్కడ కిండర్ జాయ్ ఉంది. సరేనా? రెడీ 1 2 3 స్టార్ట్. जल्दी संदीप जल्दी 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 संदीप जल्दी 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 संदीप जल्दी वा जल्दी वा जल्दी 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 ఎవరు వస్తారో సేమ్ ఉన్నారు जल्दी जल्दी ఇద్దరికి సేమ్ जल्दी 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 यही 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 अयो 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 जल्दी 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 संदीप जल्दी जल्दी సందీప్ కే రావాలా? जल्दी संदीप जल्दी संदीप जल्दी आड़ जल्दी जल्दी చెర్రత్తడు. అయ్యో జస్ట్ మిస్. నేను ఫస్ట్